집 주변의 불쾌한 소리, 당신의 안전을 위협하는 숨겨진 가해자를 찾아야 할 시간. 집 주변의 불쾌한 소리, 그 배후에 숨겨진 가해자를 찾아야 할 시간입니다. 현대 사회에서 우리가 누리는 안전과 평화는 매우 소중한 것입니다. 그러나 당신의 집 주변에서 끊임없이 들려오는 불쾌한 소리는 그 안전을 위협하고 있습니다. 소음이 단순한 우연이 아닌 당신을 대상으로 한 정체불명의 공격이라면 어떻게 해야 할까요? 1. 불쾌한 소음이 의미하는 것은? 집 주변에서 발생하는 소음은 여러 가지 원인이 있을 수 있지만 최근에는 특정한 방향성 소음이 나타나는 경우가 많습니다. 이 소음은 단순한 배달부의 벨소리나 공사장의 소음이 아닙니다. 일부 이웃들이 사용하는 특수 장비를 통해 만들어진 소리일 수도 있습니다. 이러한 소음에는 무심코 들리는 중상모략의 말이나 비난의 소리까지 섞여 있을 수 있습니다. 2. 피해자들은 무시당하고 있다. 가해자들은 당신과 가까운 사람일 수 있으며 이들은 남녀노소를 막론하고 일상 속에서 느꼈던 불쾌한 경험을 강조합니다. 조직 스토킹에 해당하는 이러한 행동은 단순한 괴롭힘이 아닙니다. 사회 전체를 통제하려는 시스템의 일부일 수도 있습니다. 예를 들어 이들은 가끔 아이들처럼 보이는 어린 소년 소녀들이거나 누군가의 어머니 또는 아버지일 수 있습니다. 이처럼 가해자들은 다양한 연령과 배경을 지닌 사람들이며 그들 또한 이 시스템에 의해서 조종되고 있을 가능성이 있습니다. 3. 심각한 심리적 및 신체적 영향. 이러한 환경 속에서 피해자들은 심리적, 신체적 고통을 경험하게 됩니다. 감정적 스트레스, 불안, 우울증의 유발 등 다양한 심리적 증상은 이로 인해 발생할 수 있습니다. 더 나아가 피해자들은 뇌파 생체 실험과 전파 무기 공격의 표적이 되기도 합니다. 이는 일상적인 행동 패턴에 영향을 미치고 결국에는 자신이 통제되고 있다는 느낌을 줄 수 있습니다. 이러한 경험은 자유의지를 상실하는 것과도 직결될 수 있으며 일부 경우에는 심각한 상황으로 이어질 수 있습니다. 4. 가해자의 증가와 사회적 문제. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.